చిన్నప్పటి నుంచి మనం ఒక విషయం చూస్తూ పెరుగుతాం, చెట్లకి లీవ్స్ అంటే గ్రీన్ కలర్ అని. కానీ నేచర్ కొన్నిసార్లు మనల్ని సర్ప్రైజ్ చేస్తుంది. ఈ ప్లాంట్ ని చూడండి, మిగతా ప్లాంట్స్ అన్ని గ్రీన్ లీవ్స్ తో ఉంటాయి, కానీ ఈ ప్లాంట్ మాత్రం కొంచెం స్పెషల్. గ్రీన్ లీవ్స్ మధ్యలో అందమైన పింక్ కలర్ లీవ్స్ ఉంటాయి. అందుకే దూరం నుండి చూస్తే ఫ్లవర్స్ తో నిండిపోయిన ప్లాంట్ లాగా కనిపిస్తుంది, కానీ దగ్గరికి వెళ్లి చూస్తేనే అసలు ట్విస్ట్ ఏంటో తెలుస్తుంది. మీరు ఫ్లవర్స్ అనుకుంటున్న ఆ పింక్ కలర్ పార్ట్స్ నిజంగా ఫ్లవర్స్ కావు, అవి కూడా లీవ్సే. అసలు ఫ్లవర్స్ అంటే మధ్యలో ఉన్న ఆ చిన్న వైట్ ఫ్లవర్సే. అది ఈ ప్లాంట్ యొక్క ప్రత్యేకత. మిగతా ప్లాంట్స్ తో పోలిస్తే చాలా యూనిక్ గా నిలబడుతుంది. నేచర్ లో ఇలాంటి ఇంట్రెస్టింగ్ సర్ప్రైజెస్ చాలా ఉంటాయి, మనం గమనించడం మాత్రమే తక్కువ. మరి ఈ బ్యూటిఫుల్ ప్లాంట్ పేరేంటో మీకు తెలుసా? తెలిస్తే కామెంట్స్ లో చెప్పండి.